সূরায়ে ফাতিহা আমার লগে পড়িবা, শিফাউম মিন কুল্লি দাইন। হুজুরে পাক ফরমাইছইন যে হকল বেমারর দোয়াই অইলো সূরায়ে ফাতিহা। আরো কুনু জিনিস ফরমাইছইন নি যে হকল বেমারর দোয়াই? বুলে, হাব্বাতুস সাওদায়ে দাওয়াউন লিকুল্লি দাইন, কালি জিরা হকল বেমারর দোয়াই। আর ফরমাইছইন নি জবান মোবারক দি যে আল জমজমু লিমা শুরিবা লাহু, জমজম যেটা লাগি খাইবা কামে। এখন ফরমাইছইন যে ফজিলতর উপরে বিশ্বাস করিয়া আমল করলে আল্লায় ফায়দা দেয়। আমরা ক্যান্সার বেমারিরে কইয়া দেই সাধারণত যে আপনে কালি জিরা খাইবা, সকালে পারলে সাত দানা আজওয়া খাজুর খাইন, জানি এখানে রহমতে আলম সাল্লাল্লাহু জবান মুবারক দি ফরমাইছইন, মান তাসাব্বা সাবআ তামরাতিন আজওয়াতান, সাত দানা আজওয়া খাজুর খাইলে ই দিন আর জাদু, সেহের আর প্রয়োজনে কুনু বিষাক্ত জিনিসে আসর করতে পারতো না। সূরা ফাতিহা একবার পড়িলে আমরা। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. রব্বে করিমর আসমায়ে হুসনা, জাতে পাকর লগে কুনু শিরিক নাই। ওয়াবুদুল্লাহ ওয়ালা তুশরিকু বিহি শাইয়্যা, একমাত্র মাবুদ আল্লাহ তাআলা। কিন্তু তান ইসিম অকল দিয়া ডাকিতাম করি হুকুম ফরমাইছইন। বিস্তারিত ইসিমর উপরে শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী বুজুর্গানে কেরামে লেখছইন যে তুমি ইসিম দি ফরিয়াদ করতে যে মতলবর দিকে খেয়াল করিও আল্লায় হাসিল করাই দিবা। আপনে ইয়া সালাম পড়িলে অশান্তিত ভুগরা, আল্লায় শান্তি দিবা। أعوذ بالله من الشيطان. ولله الأسماء الحسنى فادعوه بها. هو الله الذي لا إله إلا هو جل جلاله. الرحمن جل جلاله. الرحيم جل جلاله. الملك جل جلاله. القدوس جل جلاله. الحي جل جلاله. القيوم جل جلاله. ইসমে আজমর তারিফ অইলো যে দোয়া করলে আল্লায় কবুল ফরমাইলাইন। রেওয়ায়ত সারা ছানিলে দেখা যায়, তরজিহ অইলো ইয়া হাইয়ু আর কাইয়ুম অইলো ইসমে আজম। আলে ইমরানর ইবতেদাত আছে, আয়াতুল কুরসিত আছে, দলাইল খয়রাত পড়তে আমরা পড়ি, একটা খাস জিকিরও আছে হাইয়ুল কাইয়ুমর। ভিতরর যততা মরি গেছে, কথা জিন্দা অইবো, ইনশাআল্লাহ। يا حي تكلني إلى نفسي طرفة عين، وأصلح لي شأني كله. দুরূদ শরীফ ফজিলত বউত হুনছইন, বিশেষ করি এক রেওয়ায়তর দিকে খেয়াল যার যে যখন ফরমাইলা যে জুম্মার দিন আকসিরু, বেশি দুরূদ পড়ি, কেনে ই দিন অইলো মশহুদ, ফিরিস্তা অকল বড় হাজির অইন জুম্মার দিন। এক সওয়াল অইলো যে ইন্তেকালর বাদে, فإن صلاتكم معروضة علي, তুমার তান দুরূদ ফতো কুনু জাগাত আটকে না, দুরূদ সালাম গিয়া লগে লগে হুজুর পাকের পৌঁছি যায়, পৌঁছি যায়। সওয়াল অইলো যে দুনিয়া থাকি তশরিফ নেওয়ার বাদেও নি, অর্থাৎ জিসিম তো জ্বলি যিবো। ফরমাইলা, إن الله, নিশ্চয় আল্লাহ তাআলায় হারাম করি দিলাইছইন মাটির লাগি আম্বিয়ায়ে কেরামর জিসিমে। তে তাইন অইলা সাইয়্যিদুল আম্বিয়া, আমরার ইমান রাখতে অইবো। پروانے وہی تڑپے شمع جلے مدینے میں۔ এই বাতি কুনুদিন নিভবে না। অক্ষত দেহে হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবর শরীফো তশরিফ রাখছইন। লক্ষ কোটি মানুষে সালামের জবাব দিতেছইন, সালাত গিয়া পৌঁছতে আছে। অউ যে সমস্ত আম্বিয়ার লাগি যখন জিসিম হারাম, সাইয়্যিদুল আম্বিয়ার জিসিম মোবারক, ইমান আপনে যদি আমাদের ভাগ্য, আগর আল্লাহ তাআলার মেহেরবানি হয়, যদি পাক মদিনায় উপস্থিত হই, خسرو غریب است و گدا افتاده در شهر شما، باشد که نگاه پاک سوی غریبا بنگری۔ পাক মদিনায় যদি যাই, মাটিতে পড়ে গড়াগড়ি দিব, নয়নের জল মুছবো, সজল নয়নে তাকিয়ে থাকবো সেই গুম্বুদে খাজরার দিকে। আস্তে আস্তে কম্পিত চরণে বাবুস সালাম দিয়ে প্রবেশ করব। ইয়া রাব্বাল আলামিন, আমার উস্তাদ মুহতারামে লেখছইন তান কিতাবো, তান লেখা 120টা কিতাব আছে। সৈয়দ মুফতি আমিনুল ইসলাম রহমতুল্লাহ, তান গেছে আমি হাদিস শরীফ পড়ছি, ঢাকা আলিয়া মুহাদ্দিস, বাইতুল মুকাররম প্রথম খতিব। তাইন দুইটা কথা, তান হিনে হায়াতো আমিও মদিনা শরীফ গেছি, গেলে দুই একটা কথা কইতা, উর্দু মাতিতা, কইলা, "ই কথাখানাই তুমি গাইড বান্ধি লইলাও।" অউ ফরমাইতা যে, "مدینے میں جب جاؤ تو جھاڑ فانوس کی طرف مت دیکھو، اپنے دل کا مرکز حضور پاک صلی اللہ علیہ وسلم کو بنا لو۔" আরোকটা কইতা যে, "اس فقیر کے زندگی میں سب سے سنہری صبح"، আমার এই জীবনের মধ্যে সবচেয়ে উজ্জ্বল প্রভাত কোন দিন হয়েছিল? যেদিন আল্লাহ তাআলা আমাকে মদিনা শরীফ পৌঁছিয়েছিলেন। কোনো সময় হাদিস পড়াইতে সময় আমরা দেখতাম আর চকুর পানি বাইয়া যায়। বেশি অংশ আমরারে কিতাবুত তফসির, মাগাজি, রেকাক কথা পড়াইতা, আজীব কৈফিয়ত অইতো। আমরাও কিছু হাদিস শরীফ পড়াই, কিন্তু যত পড়ি আর স্টাডি করি, কুনটায় কাম অয় না। তাইন তকরির করতে সময় যেটা কইতা, ওটাই এই দিয়ে যায়, ইয়াই দিল গিয়া লাইন লো। ইখানো যারা আল্লায় নসিব করুক আমরারে, যে আমরা আস্তে আস্তে বাবুস সালাম দিয়ে প্রবেশ করতেছি, আস্তে আস্তে বুকে হাত দিয়ে বলতেছি, "দয়াময়, তোমার এত মেহেরবানি।" মায়ের কোলে শুনেছিলাম সেই পবিত্র মদিনা মুনাওয়ারার নাম। আজকে আমি আস্তে আস্তে, যিনি হাই অবস্থায় বিজিসমি কবর শরীফো আরাম ফরমাইছইন, তান সামনে গিয়া উপস্থিত। জীবনের কত দাগ, ইখানো সালাম করতে সময় একিন করবা, নাজিরুন ইলাইকা, আপনার দিকে চাইরা, সামিউন লিকাউলিকা, মুজিবুন লিদাওয়াতিকা। এর বাদে আয়াত পড়িবা, "ولو أنهم إذ ظلموا أنفسهم جئناك يا رسول الله من بلاد بعيدة تقطع السهل والبحر"। একিনর সাথে। এখন আমরা দূরই যারা, আমরা শান্তি করি দিই।